繼續來看財政部網路發票抽獎，有9萬人參加，其中所有四个人會當連續來著獎，這是引起外界爭議。財政部出面說明講，講這著獎的人攏毋是財政部人員，嘛毋是辦抽獎廠商的員工，其中有爭議的部分會交予司法來調查，毋過未規過閣停抽。佇律師的見證之下，抽出好運的得主。財政部舉辦的網路發票抽獎活動，超過九萬人參加，敢若著獎就無簡單啦，更加莫講是著大獎。毋過先來看一下這擺著獎名單。官方分三期抽出個獎項，有四個好運的人中予著大獎，提走 iPhone、iPad 這獎品，是真正真好運，抑是後壁有問題咧，引起討論。連續中獎幾率感覺不高，在幾率上來講，根本微乎其微，它一定有問題。抽獎活動惹出風波，真受外界質疑。財政部調查了後，初六正式來出面說明，講這個中予著獎的人無公務員的身份，毋是財政部各單位佮承辦廠商員工，紅師家後也是三等親以內親屬。毋過哪會使一直著獎咧？官方解釋講，廠商的程式設計佮一般的隨機抽獎講無仝款。承辦廠商他在設計這個抽獎程式的時候，他是採用一個調高積極參與者的權數值，以及呢給予優先抽獎的機會。有一個人是全捐的，就是他們每人累計捐贈大概350張到500張。講較白就是講，都是一直參加，著獎率就愈懸。共這四個著獎的人，每工消費記錄共伊詳細看，平均看每工會使提兩張到五張，一筆金額攏超過100箍。財政部初步分析無寫發票問題，毋過這著獎民眾是毋是事先就知影？廠商的程式設計也引發討論。透過程式在撰寫的時候，可以做一些手腳，這確實有可能會這樣做。那這當然也有可能是外在的這個方法去發現這個程式裡頭有問題。我覺得所有的中獎人，或者所有參加這個活動的人，他並不知道承辦廠商的程式是怎麼設計。財政部掛保證，講這著獎的人事先攏毋知影，無中抽的規劃，毋過第三期獎品就暫時未發。這調查局已經立案調查，欲來調查講是毋是有弊端，牽涉早期妨害電腦使用罪這情形。記者綜合報道。